ให้กำลังใจบ่าวเตียงทองเด้อพี่น้องเอ้ยเนาะ เป็นหยังก็ได้พี่น้องเอ้ย ให้กำลังใจคือเก่าเนาะ ส่วนทางตู้คำนี่ก็อยู่บ้านตอนนี้ก็พี่น้องเอ้ยเนาะ อยู่บ้าน มาก็ยังบ่เจอบ่าวเตียงดอกพี่น้องเอ้ยเนาะ มีแต่โทรหาบ่าวเตียง เรื่องตู้คำจะคุยกับเพิ่นไปเอาศพของน้าบ่าวตู้คำอยู่มุกดาหารเนาะพี่น้องเนาะ เพราะว่าเพิ่นมีทีมงานรถมูลนิธิพี่น้องเอ้ยเนาะ แต่เพิ่นบ่รับเนาะ เพิ่นบ่รับสาย ตู้คำก็เลยหาทางอื่นพี่น้องเอ้ย ตู้คำก็มื้ออื่นเนาะ ตู้คำจะเดินทางไปรับศพพี่น้องเอ้ย ส่วนลุงบ่าวเตียงนี่ก็จะเป็นจริงหรือไม่ก็ติดตามพี่น้องเอ้ยเนาะ แต่ทางช่องเพิ่นนี่ได้ออกมาเว้านี่ ฟังเบิ่งข้อมูลนี่คือสิหนักแน่นพี่น้อง ข้อมูลหนักแน่น ออกมาเว้ากระแส หรือว่าเป็นเรื่องจริงเนาะพี่น้อง หรือว่ามันมีข้อมูลอีหลีบ่ หรือว่าจั่งใดเนาะพี่น้องเนาะ สงสัยกันแฮงพี่น้องเอ้ย ข้อมูลเป็นจั่งใดพี่น้อง คืออันใดเป็นจั่งใด หนักแน่น กราบทักทายสบายดีและสวัสดีเด้อพ่อแม่พี่น้อง เอฟซี หมู่เพื่อนเบิดทุกคนทุกท่าน บ่ว่าสิเป็นพี่น้องฝั่งไทยฝั่งลาวนะครับนะ หรือว่าต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องยูทูบตู้คำปันสุขเด้อพี่น้องเด้อเนาะ มาเจอกับพ่อตู้คำมื้อนี้พี่น้องเอ้ยเนาะ ก็อยู่เฮือนคือเก่าพี่น้องเอ้ย ตู้คำก็ยังบ่ได้กลับไทยเด้อพี่น้อง เพราะว่าทางญาติพี่น้องเสียเนาะพี่น้อง น้าบ่าวเสียอยู่ไทย ก็มื้ออื่นตู้คำก็จะเดินเรื่องไปรับศพเนาะพี่น้องเนาะ ตู้คำก็ติดต่อประสานงานหรือว่าหาป่อเต็กตึ๊งหรือว่ามูลนิธิทางลาวเนาะพี่น้องเนาะ กะตอนแรกโทรไปหาบ่าวเตียงพี่น้องเอ้ยเนาะ เพราะว่าบ่าวเตียงกะเพิ่นมีทีมงานที่ว่าเฮ็ดอิหยังพี่น้อง เป็นมูลนิธิอยู่เนาะ ที่เพิ่นซื้อรถนั่นแหละพี่น้อง แต่ว่าเพิ่นบ่รับพี่น้องเอ้ยเนาะ โทรไปแล้วเพิ่นบ่ได้รับ ตู้คำก็เลยโทรไปหาทางอ้ายฮักเนาะ อยู่ทางบ้านอื่นพู้นแหละพี่น้องเอ้ยเนาะ เพื่อไปรับศพของน้าบ่าวพี่น้องเอ้ย และออกมามื้อนี้พี่น้องเอ้ยเนาะ ก็บ่ได้มาว่ามาเว้าหยังดอกพี่น้องเอ้ย ก็ตกใจเนาะ ก็ถือว่าตกใจหลายสิ่งหลายอย่าง รอบข้างรอบตัวเฮาในหมู่บ้าน บ่ว่าสิเป็นเรื่องครอบครัวหยังต่างๆ นี่แหละพี่น้องเอ้ยเนาะ ทุกคนต้องเจอ และมื้อนี้เฮาก็ตกใจหรือว่าได้เห็นคลิปหนึ่งพี่น้องเอ้ยเนาะ ในช่องช่องหนึ่งพี่น้องเอ้ย ซึ่งช่องนี้ก็หลายคนก็สิฮู้เนาะ ยูทูบเบอร์สายบุญชื่อดัง สปป โดนแล้ว ตำรวจไทย ลาวเตรียมออกหมายจับลากคอเข้าคุก และมีรูปบ่าวเตียงทองพี่น้องเอ้ย ไปเบิ่งไปชมนำกันพี่น้องเป็นแนวใดเนาะ สวัสดีครับพี่ๆน้องคนไทยที่มีจิตใจรักและหวงแหนในผืนแผ่นดินไทยทุกท่านนะครับ วันนี้ก็มาพบกับผมเหมือนเดิมครับ คุณกะเพรา พี่ๆน้องครับ วันนี้นะครับ ผมก็จะมีเรื่องราวที่มันเกี่ยวกับความคืบหน้า ในเรื่องของยูทูบเบอร์ผู้ยิ่งใหญ่ ยูทูบเบอร์สายบุญที่อยู่ในฟากฝั่งของ สปป ลาวนะครับ ซึ่งเป็นยูทูบเบอร์ที่มีชื่อเสียงโด่งดังมากในประเทศไทยเนี่ยนะครับ ทั้งในไทยทั้งในลาว แล้วก็ทั้งกลุ่มคนไทยคนลาวที่ไปทำงานในต่างประเทศเนี่ยนะครับ ยูทูบเบอร์สายบุญคนนี้ก็คือเตียงทองนะครับ ซึ่งผมก็ได้ทำคลิปของเตียงทองไปแล้วสองคลิป แต่วันนี้ผมจะได้นำเรื่องราวที่มันเป็นความคืบหน้ามาพูด มาแชร์ให้กับพี่ๆน้องได้รับชมรับฟังกัน ซึ่งเมื่อผมได้ทำคลิปของเตียงทองออกมาพูดออกมาแชร์นะครับพี่ๆน้องครับ มันก็ได้เกิดกระแสของคนไทยบางคนบางกลุ่ม คนลาวบางคนบางกลุ่ม ที่ออกมาตำหนิติเตือน บางคนก็ได้ออกมาคอมเมนต์ในทำนองของการข่มขู่คุณกะเพราด้วยนะครับ แต่คุณกะเพราไม่กลัวหรอกครับ ข่มขู่ก็ข่มขู่ไม่ได้แค่นั้นแหละครับ บางคนก็บอกว่าจะแจ้งความกลับ ก็แจ้งความไปเลยครับ เพราะผมได้นำสิ่งที่มันเป็นเรื่องจริง มาเปิดเผยให้กับพี่น้องคนไทยที่เป็นคนที่ชอบทำบุญเนี่ย ได้หูตาสว่างว่า สิ่งที่เราได้ทำบุญไปนั้นน่ะ มันถูกต้องหรือไม่ แต่ถามว่าการที่คนไทยชอบทำบุญนี่มันเป็นเรื่องผิดไหม มันไม่เป็นเรื่องผิดครับ มันเป็นเรื่องดี แต่เมื่อเราต้องการที่จะทำบุญแล้วเนี่ย เราต้องทำบุญด้วยความฉลาดครับ ไม่ใช่ว่าเราต้องไปตกเป็นเครื่องมือให้กับกลุ่มคนกลุ่มหนึ่งที่มันอาศัยความที่คนไทยใจบุญสุนทานเนี่ย ความที่คนไทยชอบในการสร้างบุญสร้างกุศลเนี่ย ไปเป็นเครื่องมือให้กับพวกนี้มันไปสร้างฐานความร่ำรวยของมัน โดยการที่มันเอาคนจนคนยากไร้ในพื้นแผ่นดินลาวมาสร้างภาพ แล้วมันก็เปิดรับบริจาคเงินจากคนไทยที่ใจบุญสุนทาน รวมทั้งคนลาวที่อยู่ต่างประเทศด้วยนะครับ มันเปิดรับบริจาคจนทำให้มันร่ำรวยขึ้นมา แล้วมันก็ได้มีกลุ่มขบวนการในการที่จะมารวมกลุ่มกันในการที่จะเป็นยูทูบเบอร์สายบุญเกิดขึ้นผุดขึ้นมากมาย เพราะว่าคนลาวในผืนแผ่นดินลาวแถวสะหวันนะเขตแถวอะไรพวกนี้นะครับ ตอนนี้ยูทูบเบอร์สายบุญเกิดขึ้นมาเป็นจำนวนมาก เพราะเขาได้เห็นการกระทำของเตียงทองเนี่ย มันทำแล้วมันเกิดความร่ำรวย การที่ร่ำรวยเนี่ย ไอ้ส่วนหนึ่งเนี่ย มันก็มาจากเงินที่เตียงทองได้จากทางเฟซบุ๊กบ้าง ได้จากทางยูทูบบ้างนะครับ ไอ้เงินส่วนนี้มันไม่มีปัญหา แต่เงินส่วนที่รับบริจาคมาจากประชาชนคนไทยบ้าง คนชาวต่างชาติบ้าง เมื่อได้เข้ามาดูคลิปของเตียงทองเนี่ย มันเป็นจำนวนมากมายมหาศาล เมื่อเตียงทองเนี่ยได้รับการบริจาคมาแล้วเนี่ย ก็นำไปบริจาค แต่การบริจาค การเอาไปทำกิจกรรมในตามที่ตัวเองได้บอกมานั้น มันเป็นการบริจาคที่นิดเดียว พูดง่ายคือได้เงินบริจาคมาเยอะ แต่ตัวเองเอาเข้ากระเป๋าตัวเองเยอะนะครับ นี่คือสิ่งที่มันผิดกฎหมายนะครับ เพราะการที่จะเปิดรับบริจาคเนี่ย มันมีกฎหมายนะครับ ไม่ว่าจะเป็นทางฝั่งไทยเอง ทางฝั่งลาวเองเนี่ย มันมีกฎหมายนะครับว่า การที่จะเปิดรับบริจาคได้เนี่ย มันต้องได้รับการอนุญาตจากหน่วยงานทางภาครัฐนะครับ อนุญาตให้เปิดรับบริจาคได้ แล้วคนที่จะเปิดรับบริจาคไม่ใช่บุคคลเพียงตัวคนเดียว มันต้องเป็นองค์กร เป็นมูลนิธินะครับ หรือว่าเป็นสมาคมพวกนี้นะครับ ถึงจะสามารถที่จะเปิดรับบริจาคได้ แต่การที่เตียงทองได้ไปสร้างภาพ สร้างเรื่องสร้างราวขึ้นมา แล้วเปิดรับบริจาคเนี่ย มันรับบริจาคมาในส่วนของตัวเอง เปิดบัญชีเอง บริจาคเอง เงินเข้าเงินออก บางคนก็บอกว่า การที่มาพูดเตียงทองเนี่ย มันเป็นการพูดที่ไม่ถูก เพราะว่าเตียงทองเนี่ย มีการเอามาชี้แจงทุกบาททุกสตางค์ ผมจึงบอกว่าไอ้สิ่งที่เขาเอามาชี้แจงเนี่ย ใครก็ชี้แจงได้ แต่สิ่งที่มันเป็นความจริงที่มันอยู่เบื้องหลังน่ะ เขาไม่บอกนะครับพี่ๆน้องครับ เพราะฉะนั้นแล้วจากเรื่องราวดังกล่าวเนี่ย มันจึงเข้าข่ายในการโกหกหลอกลวงต้มตุ๋น เป็นอาชญากรรมข้ามชาตินะครับพี่ๆน้องครับ แล้วเมื่อเป็นอย่างนี้ ทางฝั่งลาวเองก็เฝ้าจับตามองดู ทางฝั่งตำรวจไทยเองก็เฝ้าจับตามองดู แล้วมันก็เลยเกิดกระบวนการในการที่จะไปตามสืบเสาะ สืบสาวราวเรื่องขึ้นมา จนทำให้ตอนนี้นะครับ ตำรวจไทยกับตำรวจลาว ร่วมกับตำรวจอาเซียน เมื่อผมพูดแบบนี้นะครับ พูดถึงตำรวจอาเซียนเนี่ย พี่ๆน้องหลายคนที่อยู่ทางฝั่งเอฟซีของเตียงทองก็ออกมาคอมเมนต์เป็นเลข 5 กันมากมายเลยครับ หาว่าตำรวจอาเซียน ขำกันไปอีกนะครับ ความจริงนะครับ ตำรวจอาเซียนนั้นมันมีนะ ตำรวจอาเซียนเนี่ย เป็นตำรวจที่อยู่ในกลุ่มของประเทศอาเซียนที่เขารวมกลุ่มกันนะครับ มันก็เหมือนตำรวจสากล ตำรวจสากลมี ตำรวจอาเซียนก็มี เมื่อเป็นอย่างนี้ ในการที่เขาจะมาลากคอเตียงทองเข้าคุก เพราะทำผิดกฎหมายในข่ายของการโกหกหลอกลวง เป็นการต้มตุ๋นข้ามชาติเนี่ย มันก็เลยทำให้ตำรวจลาวกับตำรวจไทย ตำรวจอาเซียนร่วมมือกันในการที่จะตามสืบสาวราวเรื่อง ร่วมกันในการที่จะตามว่าไอ้เงินที่มาบริจาคนั่นแหละ ไอ้เตียงทองไปทำอะไรบ้าง ผลสุดท้ายแล้ว เงินที่ได้รับบริจาคมา ไอ้เตียงทองก็เอาไปทำบุญนิดเดียว แต่เอามาสร้างความร่ำรวยให้กับตัวเองจนร่ำรวยมหาศาลจนเท่าทุกวันนี้ มันเป็นเรื่องของการผิดกฎหมายครับพี่ๆ ว่ามันไม่ต่างจากแก๊งคอลเซ็นเตอร์ที่มาหลอกลวงเอาเงินคนไทย ที่มาหลอกลวงเอาเงินของคนที่อยู่ต่างประเทศไปเป็นสมบัติของตัวเอง นี่คือสิ่งที่มันเกิดขึ้นครับพี่ๆ ครับ แล้วตอนนี้แหละครับ จากเรื่องราวที่มันเกิดขึ้นเนี่ย ผลกรรมมันก็เริ่มในการที่จะมาส่งผลให้กับการที่ไอ้เตียงทองมันได้ทำขึ้นมา เมื่อผมพูดแบบนี้นะครับ มันอาจจะไปกระทบกับเอฟซีทางฝั่งเตียงทองนะครับ แต่ก็สุดแล้วแต่ท่านนะครับ ไปกระทบยังไงก็สุดแล้วแต่ท่าน เมื่อผมนำความจริงมาพูดให้ฟังแล้วนี่ เมื่อท่านได้ฟังแล้ว ท่านไม่คิดก็สุดแล้วแต่ท่าน ท่านยังเห็นว่าไอ้เตียงทองมันทำถูก มันเป็นคนมีใจบุญใจกุศล ช่วยเหลือคนลาวที่ยากจนเนี่ย ก็สุดแล้วแต่ท่าน แต่ความจริงสิ่งที่ไอ้เตียงทองได้ทำเนี่ย มันเป็นเรื่องของการผิดกฎหมายระหว่างประเทศ มันจึงต้องได้รับผลกรรม แล้วตอนนี้นะครับพี่ๆ นะครับ ตำรวจทั้งทางฝั่งไทยเอง ทั้งทางฝั่งลาวเอง ได้รวบรวมข้อมูลข่าวสาร ทุกสิ่งทุกอย่างเรียบร้อยแล้ว พร้อมที่จะออกหมายจับเตียงทอง พี่ๆน้องฟังให้ดีนะครับ ตอนนี้ยูทูบเบอร์สายบุญที่มีชื่อเสียงในฝั่งของ สปป.ลาว กำลังจะจบเห ตำรวจลาวกับตำรวจไทยร่วมมือกันในการรวบรวมข้อมูลข่าวสาร ทำสำนวนขึ้นมา เพื่อที่จะออกหมายจับไอ้เตียงทองชาแนลเนี่ย บ่าวเตียงทองเนี่ย ตอนนี้สำนวนเรียบร้อยแล้วครับ ฝากไปถึงเอฟซีทางฝั่งของเตียงทองชาแนลด้วยนะครับ ที่ยืนเข้าข้างทางฝั่งของเตียงทองมาโดยตลอดนะครับ เพราะฉะนั้นแล้วสิ่งที่เตียงทองทำเนี่ย มันเป็นเพียงเรื่องของโกหกหลอกลวง มันเป็นเรื่องของการตบตาชาวโลก ตอนนี้ไอ้เตียงทองร่ำรวยมหาศาลเลยครับ เงินที่อยู่ในบัญชีของทางฝั่งไทยมีตั้งหลายบัญชีนะครับ ตอนนี้พอมีเรื่องราวแดงขึ้นมา มันก็มีการโยกย้ายเงินเป็นจำนวนมากมายหลายสิบล้านเนี่ย ออกจากบัญชีของมันนะครับ ไปเข้าบัญชีอื่น แต่เขาตามได้หมดครับ ตอนนี้เขาตามได้สำนวนและทุกอย่าง ตอนนี้ตำรวจไทยตำรวจลาวเรียบร้อยหมดแล้ว ทำเรียบร้อยหมดแล้ว พร้อมที่จะลากคอไอ้เตียงทอง ยูทูบเบอร์สายบุญจากทางฝั่ง สปป.ลาว มาเข้าสังเต ตอนนี้รอนะครับ ผมคาดว่าไอ้หมายจับเตียงทองชาแนลตอนนี้เนี่ย มันน่าจะไม่เกินเดือนเมษานี้แหละครับ เตียงทองชาแนลได้รับผลที่ตัวเองได้ทำไว้แน่นอนครับ ถึงแม้ว่าพี่ๆน้องหลายคนหลายท่านนี่ บอกว่าเตียงทองชาแนลเนี่ย มันจะโดนจับได้ยังไง เพราะมันเป็นคนลาว ตำรวจไทยจะออกหมายจับได้ยังไง ไม่มีปัญหาครับ ในเมื่อตำรวจไทยกับตำรวจลาว ตำรวจอาเซียนเขาร่วมมือกันในการที่จะดำเนินคดีเรื่องนี้นะครับ เตียงทองชาแนลหนีไม่พ้นครับ เพราะฉะนั้นแล้ว ตอนนี้ผมคาดว่าเตียงทองชาแนลนอนไม่หลับแล้วครับ ตอนนี้ระแวงนะครับ ถึงแม้ว่าตัวเองจะเอาเงินไปยัดให้กับทางตำรวจในพื้นที่ของทางฝั่ง สปป.ลาวก็ตาม และผมก็ขอบอกตรงนี้เลยว่าไอ้ตำรวจที่ไปทำคดีของเตียงทองชาแนล มันไม่ใช่ตำรวจในพื้นที่นะครับ มันไม่ใช่ตำรวจในพื้นที่ของ สปป.ลาว แต่มันเป็นตำรวจที่มาจากส่วนกลางของประเทศลาวลงมาทำเองนะครับ โดยร่วมมือกับทางตำรวจไทย แล้วก็ตำรวจอาเซียนนะครับ นี่คือเป็นเรื่องจริงนะครับพี่น้องครับ นี่คือเป็นเรื่องที่มันเป็นข้อมูลข่าวสารที่ออกมาตอนนี้ เพราะฉะนั้นแล้วนะครับพี่น้องครับ คนไทยเราเนี่ย การที่เรามีจิตใจในการที่จะไปทำบุญสุนทานเนี่ยมันไม่ผิด แต่การทำบุญมันต้องทำด้วยความฉลาดนะครับ เราเป็นไทย เราเป็นชาวพุทธ การที่จะไปทำบุญเนี่ย เราต้องรู้อยู่แล้วว่าทำบุญแบบไหนมันถึงจะได้อานิสงส์มาก ได้ผลมาก มันถึงจะได้ผลใหญ่ ได้อานิสงส์ใหญ่นะครับ โอเคพี่น้องเนาะ เฮาก็ได้ฟัง ได้ฟังไปแล้วพี่น้องเอ้ยเนาะ กะมันสิแม่นเรื่องจริงบ่พี่น้อง มันสิแม่นเรื่องจริงบ่ ที่ทุกคนสงสัยกันเนาะ ตู้คำก็เห็นเพิ่นได้ปล่อยคลิปออกมาพี่น้องเอ้ยเนาะ ก็ออกมานั่งคุยนั่งลมกันกับเอฟซีนี่แหละพี่น้องเอ้ยเนาะ ว่ามันแม่นเรื่องจริงบ่ เพิ่นสิได้อีหลีบ่ หรือว่าจั่งใดพี่น้องเอ้ยเนาะ ก็ให้กำลังใจบ่าวเตียงทองเด้อพี่น้องเอ้ยเนาะ สิเป็นหยังก็ได้พี่น้องเอ้ย ให้กำลังใจคือเก่าเนาะ ส่วนทางตู้คำนี่ก็อยู่บ้านตอนนี้ก็พี่น้องเอ้ยเนาะ อยู่บ้าน มาก็ยังบ่เจอบ่าวเตียงดอกพี่น้องเอ้ยเนาะ มีแต่โทรหาบ่าวเตียง เรื่องตู้คำจะคุยกับเพิ่นไปเอาศพของน้าบ่าวตู้คำอยู่มุกดาหารเนาะพี่น้องเนาะ เพราะว่าเพิ่นมีทีมงานรถมูลนิธิพี่น้องเอ้ยเนาะ แต่เพิ่นบ่รับเนาะ เพิ่นบ่รับสาย ตู้คำก็เลยหาทางอื่นพี่น้องเอ้ย ตู้คำก็มื้ออื่นเนาะ ตู้คำจะเดินทางไปรับศพพี่น้องเอ้ย ส่วนลุงบ่าวเตียงนี่ก็จะเป็นจริงหรือไม่ก็ติดตามพี่น้องเอ้ยเนาะ แต่ทางช่องเพิ่นนี่ได้ออกมาเว้านี่ ฟังเบิ่งข้อมูลนี่คือสิหนักแน่นพี่น้อง ข้อมูลหนักแน่น ออกมาเว้ากระแส หรือว่าเป็นเรื่องจริงเนาะพี่น้อง หรือว่ามันมีข้อมูลอีหลีบ่ หรือว่าจั่งใดเนาะพี่น้องเนาะ สงสัยกันแฮงพี่น้องเอ้ย ข้อมูลเป็นจั่งใดพี่น้อง คืออันใดเป็นจั่งใด หนักแน่นส่ำใด เฮาไปเบิ่งไปชมนำกันเนาะพี่น้องเนาะ ไปเบิ่งไปชมนำกัน จากที่ว่าเพิ่นเว้ามานี่แหละพี่น้องเอ้ย เป็นจั่งใดก็พิจารณาเบิ่งเด้อพี่น้องเด้อ ตู้คำก็ได้เฮ็ดคลิป หรือว่าออกมานั่งคุยก็ประมาณสองคลิป สามคลิปเนาะ กับสำหรับคลิปบ่าวเตียง ก็มีทีมงาน หรือว่าเอฟซีเพิ่นก็ค่อนข้างสิบ่อยากให้ออกมาเว้าว่าอิจฉาจั่งซั้นจั่งซี้เนาะพี่น้องเนาะ เฮาก็เฮ็ดยูทูบเนาะ เฮ็ดยูทูบ ก็เข้าใจเนาะว่าโลกโซเชียลพี่น้องเอ้ยเนาะ โลกโซเชียลก็ต้องเข้าใจ แม่นบ่พี่น้อง ไผก็ต้องอยากได้ข่าว ข่าวอันใดที่มันโด่งดัง เฮาก็ต้องตามข่าวเนาะพี่น้องเอ้ยเนาะ เว้าตามข้อมูลข่าว คือข่าวนี่แหละพี่น้อง มันเป็นจริงบ่หรือว่าจั่งใด เนี่ย เฮาก็มาเบิ่งมาคุยนำกันเนาะ สำหรับเอฟซีของตู้คำ ที่ว่าเข้ามาเบิ่งมาชมหั้นแหละพี่น้องเอ้ย เพราะว่าเฮาก็อยากฮู้เนาะ หรือว่าเพิ่นใส่ร้ายป้ายสีกันบ่ หรือว่ามันมีข้อมูลดีๆ เนาะพี่น้องเนาะ จั่งใดก็ติดตามให้กำลังใจกันเด้อเนาะ สำหรับเอฟซีของบ่าวเตียงทองพี่น้องเอ้ย ตู้คำก็อยู่บ้านพี่น้องเนาะ ก็หนาวแฮง อยู่บ้านเฮานี่หนาวลม มีแต่งานบุญงานดอง ส่วนน้องมะนาว ตู้คำก็ยังบ่ได้ไปเด้อ ยังบ่ได้ไปหาน้องมะนาว ตู้คำก็มีเวียกมีงานหลายพี่น้องเอ้ยเนาะ ตั้งแต่ข้ามมาบ้านนี่ก็ได้ แถมมาเจอเรื่องน่าเศร้าอีก มันก็ค่อนข้างสิบ่ค่อยว่างเนาะ สำหรับเอฟซีที่ให้ไปหาน้องมะนาว แต่ตู้คำก็ไปแน่นอน แต่ยังบ่ได้ไปพี่น้องเอ้ย ศพก็แตก ศพก็แตกพี่น้องเอ้ย ลมหนาวเนาะ โอเคพี่น้อง สำหรับคลิปนี้ตู้คำก็ฝากไว้ส่ำนี้เด้อเนาะ ขอบบุญขอบคุณหลายๆ พี่น้องเอ้ย ก่อนอื่นเนาะ ต้องขอบบุญขอบคุณเอฟซีของตู้คำที่ยังฮักยังแพงยังเบิ่ง และกดติดตาม และกดเบิ่งโฆษณาให้เนาะ ขอบบุญขอบคุณหลายๆ พี่น้องเอ้ย ถ้าเอฟซีของบ่าวเตียงเนาะ ถ้าว่าบ่มักบ่พอใจ หรือว่าบ่มักที่ตู้คำออกมาเว้ามาเฮ็ดแบบซี้ก็ขอโทษขออภัยนำเนาะ ตู้คำก็ฮู้อยู่ดอก เข้าใจว่าคนที่ได้เชื่ออีหยังสักอย่างไปแล้ว เฮาเชื่อเนาะ ในสิ่งที่เฮาเชื่อมาโดยตลอด และมีคนบอกอันนี้บ่แม่นเรื่องจริง ที่เจ้าเชื่อนี่เป็นแค่การหลอกลวง มันก็สิยากแหน่น้อยหนึ่งเนาะพี่น้องเนาะ เฮาก็ต้องทำใจ เอา โอเคพี่น้อง สำหรับคลิปนี้ตู้คำก็สิได้กล่าวคำว่าสำบายดี และสวัสดีครับ